น่าจะสองดอกอยู่นำกัน โอ้โห น่ะ โคตรใหญ่เลย สองดอกนี่อวบมาก เดี๋ยวพากันดูสิ เห็ดออกตามตูด เออ นู่นน่ะ เอ้ย สวยจ้ะ สวยอีหลี อุ้ย เปิดออกมาพ่อแม่พี่น้องคะ โทรศัพท์ก็บ่พ้อ พุ้นน่ะ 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 กี่ดอกคะพี่ละไม สี่ดอกรวด หนึ่ง สอง สาม สี่ พุ้นน่ะ ห้า หก โอ้ย พุ้นน่ะ เลิศอีหลี เลิศจ้ะ เลิศ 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 โอ้ย แฝด ไหนดูสิ ปาด พุ้นน่ะ ดอกเล็กๆ ก็มีนี่ ตกก้น โอ้ สุดยอด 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 พุ้นน่ะ พี่ละไมแป๊บนึงจ้ะ วางไว้ก่อน เดี๋ยวเจ้าถ่ายรูปแป๊บนึงจ้ะ พุ้นน่ะ เรียงกันซ้ายลายอยู่พุ้นน่ะ ห้าดอกแล้วไป เดี๋ยวเอานี่มัน พุ้น ลงด้วย โอ้โห เพิ่งก็เอาบอกกับพี่ละไมเมื่อกี้นี่จ้ะว่า หาเบิ่งนำป่าหญ้าเด้อพี่ละไมเด้อ เพราะว่าเคยเจออันดอกบักใหญ่บักเต พูดยังไม่ทันได้ขาดคำเลย เห็ดเต็มสาบลาบอยู่ เงิดหลาย โอ้ เลิศอีหลี จะเอาจัดการเลยค่ะ พี่ละไมค่ะ จัดการเลยค่ะ คนเข้ามากัน โอ้โห ดอกแม่ สุดยอดเลย สวยงามมาก โอ้ย หากินข้างทางเดี๋ยวเฮามาเท่านี้ โอ้ย เลิศจริงๆ เลิศมาก พุ้นน่ะ พุ้นน่ะ โอ้ย ขาแม่ สวยมาก สุดยอดเลยนะจ๊ะเนาะ โอ้ย เลิศจริงๆ จ้ะ ขาวสวยอวบใส โอ้ย สวย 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 สวยมาก เลิศอีหลี โอ้ย มีการปัดขี้ฝุ่นให้น้องพร้อม เลิศ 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 ดอกนั่น นี่มีดอกเล็กด้วย อันนี้ก็มี โอ้โห ถ้ามันโตพร้อมกันนี่ โอ้โห คงล้นตะกร้านี่เลยนะสัน สุดยอดอีกแล้ว โอ้ ไม่มีแมงเจาะแม้แต่หน่อยเดียว พุ้นน่ะ พุ้นน่ะ เซียนขนาด ขนาด เซียนขนาด ปัดปั๊บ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  โอ้ อันนี้ชอกช้ำ อันนี้ชอกช้ำ ระกำใจ ชอกช้ำระกำใจ นะ ใช่เลย สาแตน โอเค โอ้ย ขอบคุณมากค่ะ โอ้ย หมาน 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 พุ้น เลิศอีหลี ฮ้องกาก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  อยู่ไปหาต่อจ้ะ หาย พุ้นน่ะ เอ้ย พุ้นน่ะ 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 มีอีกดอกนึงนี่ ว้าย เข้าท่าพี่ละไมจ้า เข้าท่า เข้าท่า ดูขากันเลยจ้ะ สุดยอดอยู่ เลิศจริงๆ พุ้นน่ะ เราปัดพร้อมเรียบร้อย เราย่านน้องเราได้ขี้ฝุ่นไปกิน ไปซุบใส่อันเห็ด เลิศจ้ะ ดอกน้อยของพี่ละไม เนาะ พุ้นน่ะ บ่มีการเนาขาเพิ่นนี่ สวยงามมาก ไปต่อจ้ะ เดี๋ยวเจอแจ็คพอตกันอีก ว้าย ว้าย พี่ละไมจ้ะ โอ้ มันงามแท้ โอ้ พุ้นน่ะ อู้ย สุดยอดอีหลี พุ้นน่ะ พุ้นน่ะ โอ้ เอ้ย คัก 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 อยู่น่ะ เกิดนำกวนนำกอยกันตัวนี้ เกิดเป็นแถว เป็นแนว เรียงไล่สายปานนักเรียนเข้าแถว ไล่มาหมด พุ้นน่ะ เอ้ย ฮะ สวยงามจ้ะ เลิศอีหลีจ้า ว้าย พี่ละไม พี่ละไม พี่ละไมฮ้อง โอ้ย พะนะ ว้าย ว้าย เธอ มาเกิดอะไรตรงนี้เธอ พุ้นน่ะ โอ้ ว้าย พุ้นน่ะ เอ้ย โอ้ โอ้ แจ่ม แจ่มจ้ะ แจ่ม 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 คัก เลิศคัก สวย สวย ไปเที่ยวเดี๋ยว โอ้ จะเต็ม ตะกร้าแล้วเว้ยเฮ้ย เออ แป๊บเดียวดอกมันใหญ่เนาะ ทำไม วาย มาดูดอกนี่จ้ะ วาย โอ้ย พ่อแม่พี่น้องเอ้ย พุ้นน่ะ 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 วายอีกแล้ว พุ้นน่ะ วาย พี่ละไมจ๋า ดูนี่ มาดูนี่ โอ้ย พี่ละไมจกขึ้นมาเลยจ้ะ อุ้ย สุดยอด ป๊าดโถ โอ้ย พุ้นน่ะ วาย โอ้ โอ้ย โอ้ย สวยงามมาก พุ้นน่ะ สวยสุดยอด โอ้ย เลิศ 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 เลิศอีหลี เลิศคะแนนเต็ม ตั้งตูดปูดอยู่เว้ย โอ้ย คักคักขนาด เอ้ย เต็มตะกร้าแล้ว ใกล้แล้ว แป๊บเดียวดอก โอ้ย สุดยอดอีหลีจ้ะ ดอกเต็มสิเต็มตะ พุ้นน่ะ งัดเอาแป๊บเดียวได้นั่น เอ้ย เลิศจ้ะ เลิศ เว้ย เลิศจ้ะ เลิศจะแม่นจ้ะ อันนี้เขาลักหมวกไปกันฝนเบิ่งขาเพิ่นน่ะ โอ้ ขาบักใหญ่นะ โอ้ย เสียดาย พุ้นน่ะ เสียดาย เสียดาย ปาด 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 แต่ว่าสีเหลืองมันดอก บ่แม่ง บ่แม่ง บ่จอจ้ะ แต่ว่าสีเหลืองซื่อ ๆ กินได้อยู่ กินได้จ้ะ เอาไปอบจ้ะ เข้ากระตาไปจ้ะ ดอกเล็กจ้ะ เลยไม่วาย นี่มะลิอยู่ในพี้จ้ะ เปื่อย เปื่อย จ้า พ่อแม่พี่น้องพี้ล่ะ อ๋อ โอ้ แป๊บหนึ่ง แป๊บหนึ่ง พ่อแม่พี่น้อง เอ้า งัดถึกหมวกหลุด คนเฮานี่ เอา นะจ๊ะ พ่อแม่พี่น้องเอ้ย สุดยอดเลยพุ้นน่ะ เฮ้ย สุดยอดจ้ะ สุดยอด พุ้นห้อยเขาเจ้าตัดเอาขาไปพร้อมพุ้น กล้องจอยมีปัญหา ปาดน้องมื้อนี้ มันจะมาพ้อแต่ดอกใหญ่ๆ แท้ย่างอยู่ข้างทาง พ่อแม่พี่น้องเอ้ย พุ้นน่ะ พุ้นน่ะ สุดยอดอีหลีจ้ะ ว้าย สุดยอดอีหลี หมานคักจ้ะ ว้าย เลิศอีหลี คลิปนี้คลิปสุดท้าย พ่อแม่พี่น้องเอ้ย แบตจอยหมดซะก่อน ปัดเทื่อนี้เข้าไปข้างในเนี่ย ไปพ้อดอกเห็ด เบิ่งแน่นี่ แต่ละดอกนี่ เบิ่งแน่นี่ กลุ่มละเจ็ดดอก พ่อแม่พี่น้องเอ้ย กลุ่มละเจ็ดดอกจ้ะ เบิ่งแน่นี่ จอยเก็บออกมานี่ เบิ่งแน่พ้อนี่ กลุ่มเจ็ดดอก สุดยอดอีหลี เบิ่งแน่ จะแม่นจอยบ่มีแบตโทรศัพท์ จนมันเบิด เบิ่งแน่นี่ ไปลาวเอามา เบิ่งแน่นี่ จนว่าได้ย่างออกมาซื่อๆ แบตมันหมด พ่อแม่พี่น้องจ้า พุ้นน่ะ ข้างล่างมีตั้งแต่ดอกใหญ่ๆ งามๆ จังซี่ละ สุดยอดอีหลี เสียดายคัก พ่อแม่พี่น้องเอ้ย จนฮ้องกรี๊ดตายอยู่ผู้เดียว ถึงว่า โอ้ย แบตอิหยังมาหมดยามนี้ โทรศัพท์จอยสงสัยมันถืกฝนบ่อยต่อบ่อยครั้งหลาย มันก็สิเสื่อมสิโทรมเนาะจ้ะเนาะ มันบ่ได้เอาแบตสำรองไป เบิ่งแน่ โอ้ย ไปพ้อแต่ละดอก กลุ่มหนึ่งสามดอก กลุ่มหนึ่งเจ็ดดอก เก็บแป๊บเดียวกระต่านี่ กระต่านี่จอยเก็บประมาณสัก 10 นาทีนี่แหละจ้ะ ล้นกระต่า งัดเอาอยู่ข้างทาง มีแต่ดอกใหญ่ๆ ข้างล่างนี่สุดยอดอีหลี เบิ่งแน่นี่ เบิ่งดอกเห็ดจอยนี่ จังซี่ล่ะ เบิ่งแน่นี่ ขาวจั๊วะ บ่มีแม่นอน มีหนอน มีแมง โพดหลาย เบิ่งแน่พุ้นน่ะ โอ้ย เสียดาย คลิปพวกเจ้าบ่ได้เบิ่งแซ่บเบิ่งนัว เห็ดนาแลสีแดงนี่ เบิ่งแน่นี่ จังซี่นี่ เต็มป่าอยู่ บ่เอา ล้นกระต่าแล้ว เบิ่งแน่พุ้น สุดยอดอีหลี เสียดายจ้ะ บ่ได้เฮ็ดคลิป คลิปนี้เสียดายคัก โอเคจ้ะ พ่อแม่พี่น้อง คลิปนี้ก็มาจบคลิปให้เบิ่งเนาะจ้ะเนาะ กราบขอบพระคุณทุกไลค์ทุกแชร์ทุกการติดตามที่มีให้ Enjoy Lifestyle in Denmark แล้วก็มาดามเห็ดมัสรูมจ้ะ พ่อแม่พี่น้องจ้ะ สุดยอดอีหลี เลิศ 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 ไปแล้วค่ะ บ๊ายบายค่ะ สวัสดีค่ะ พุ้นน่ะ อันนี้รุ่นใหญ่สุดๆ เลยจ้ะ ใหญ่สุดๆ เลย แต่ละดอกนี่ส่ำแขนจอยพุ้นละ ดอกใหญ่อีหลี เบิ่งในกล้องนี่บ่ใหญ่เด้อจ้ะเด้อ เพราะว่าจอยเฮ็ดภาพมันให้ภาพมันเล็กลง แต่เขาบอกว่าดอกแต่ละดอกนี่ เลิศมาก ทำความสะอาดไปเรียบร้อยแล้วจ้ะ ตัดขา นั่งตัดขาเมื่อกี้นี่ละ เบิ่งสิจับขึ้นมาให้เบิ่งนี่ พุ้น ดอกหนึ่งจ้ะ นี่คือหนึ่งดอกนะจ้ะเด้อ พุ้น สวยงามสดใสไม่มีหนอนจ้ะ นี่คือหนึ่งดอกนะจ้ะเด้อ ดอกเดียว เบิ่งได้จังซี่มันบ่ใหญ่ซื่อๆ ดอก แต่เขาบอกว่าจับขึ้นมาจังซี่ พุ้น เต็มกำจ้ะ เต็มกำอีหลี ขอบอกว่าแจ็คพอตของแท้จ้ะ พ่อแม่พี่น้องเห็นบ่นี่ เวลาวางข้างล่างนี่ ถ่ายรูปนี่มันสิบ่ใหญ่ มันสิเป็นน้อยๆ แต่ว่าเขาบอกว่า แต่ละดอกนี่เต็มกำจังซี่ล่ะจ้ะ สุดยอดอีหลี เอามาเรียงไว้ อีกไอ้นอกนึงเป็นไซส์ไผไซส์มันเด้อจ้ะเด้อ ไซส์ใครไซส์มันจ้ะ พ่อแม่พี่น้อง เบิ่ง แต่ละดอกสวยงามสดใส โชว์ให้ดู โชว์ให้ดู จะโชว์ให้ดูจ้า ยิ่งใหญ่อลังการ สวยงามจริงๆ จ้ะ อลังการอีหลี จักสิจับจั่งใด มันจั่งสิบ่หลุดมือ เออ จั่งซี้ไคแน่ ใหญ่มาก อันนี้แฮงคักจ้ะ พุ้น เอ้ย พุ้น สุดยอดของความใหญ่ สุดยอดจริงๆ เลิศมากจ้ะ เลิศมาก เลิศสุดยอด มันก็สามดอกนี่ เลิศจริงๆ พาเห็ดเผิ้งหวานให้เบิ่งจ้ะพ่อแม่พี่น้อง พุ้นน่ะ แต่ละดอก แต่ละดอก ขาวจูนปูน บ่มีแมงมีหยังเจาะเด้อจ้ะเด้อ สุดยอดบ่ พุ้นน่ะ ยาวส่ำแขนจ้ะละแต่ละดอกนี่ นี่มาดูดอกยักษ์ใหญ่ของเราจ้ะพ่อแม่พี่น้อง อันนี้เป็นดอกหนึ่งเด้อจ้ะเด้อ ดอกหนึ่งจะเป็นอย่างนี้แล้วก็จะผ่าออกมาพ่อแม่พี่น้องจ้ะ ขาวจั๊วะจ้ะ อันนี้จะเอารังผึ้งเพิ่นออกแล้ว อันนี้เอารังผึ้งออกแล้วนะจ๊ะ ขาวจั๊วะ ที่จริงบ่จำเป็นต้องเอารังผึ้งออกจ้ะ นี่เห็นบ่นี่ พุ้น ขาวจั๊วะ ไม่มีแมงกิน รังผึ้งเพิ่นสิเป็นแบบนี้เด้อจ้ะเด้อ คันบ่มักกิน แกะรังผึ้งออกพุ้นน่ะ ขาวจั๊วะ แกะออก เฮ็ดจั่งใดเนาะพวกเจ้าเอ้ย จะแกะรังผึ้งออก ถ้าไม่อยากกินรังผึ้งนะจ๊ะเด้อ ขาวจั๊วะ เป็นไดพุ้น สุดยอด ความสวยงามของเห็ดผึ้งหวาน ประกอบอย่างนี้เลยจ้ะ ประกอบอย่างนี้จ้ะ เป็นดอกหนึ่ง ผ่ามาก็สิขาวจั๊วะ สวยใสจ้ะ เห็ดผึ้งหวานของเรา สุดยอดอีหลี ผ่าเบิ่งนี่ สวยสดงดงาม เป็นไดจ้ะ ขาวจั๊วะ อันนี้จะเอาเข้าอบเด้อจ้ะเด้อ เอาเข้าอบไปตำน้ำพริกจ้ะ ไปตำน้ำพริกแซ่บๆ ขาวจั๊วะ ผ่าให้เบิ่งสดๆ ใหม่ๆ เลย เอามาแล้วก็มา พุ้นน่ะ ดอกเห็ดน่ะ ใหญ่คักใหญ่แน่ ขาวจั๊วะ เบิ่งแน่นี่ ขาว ขาวยิ่งกว่าสำลีอีก สุดยอดอีหลี ถาดหนึ่งพ่อแม่พี่น้องจ้า เบิ่งขาเห็ด ยาวสุดถาดเลยพ่อแม่พี่น้องเอ้ย สุดยอดอีหลี ขาเห็ดผึ้งหวาน ให้เบิ่งแค่นี้แหละจ้ะ เดี๋ยวเอาเข้าเตาอบก่อนเด้อจ้ะเด้อ นี่คือการอบเห็ดเด้อจ้ะพ่อแม่พี่น้อง เบิ่ง ดอกเห็ดน่ะจักคักบ่คักล่ะ สุดยอดอีหลีล่ะ ดอกเห็ดจอยนะพ่อแม่พี่น้องเอ้ย เลิศอีหลีจ้ะ อันนี้เอาเข้าเตาอบเด้อจ้ะเด้อ เอาเข้าเตาอบ แล้วจั่งสิเอาเข้ามาสับ หรือว่ามาตำ คั่วพริก คั่วกระเทียมใส่นะจ๊ะเนาะพ่อแม่พี่น้องจ้า